가위처럼 살아가보자 모진 비바람이 몰아친대로 어떤 유혹의 손길에도 흔들림없는 가위처럼 살자꾸나 홀띵이를 걷고 불던 그땐 눈에 나 와도 그만 가도 그만 언제나 내 고향 뱃뜨는 젊을 거니 집이 하나 어서 가자 밥살이 많아 어머니 어머니 눈 뜨고 보세요 기다리고 기다리는 하나 놀러 왔습니다 아디랑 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 고생들과 함께 고생들과 함께 집이 너무 많아서 발병합니다 정리설법 쨍하고 햇던 날 돌아온 겁니다 감사합니다.